อยากถามแน่ว่า การเป็นลูกผู้ที่เสียสละ ผู้ที่ให้เนี่ย และถูกกระทำกลับแบบนี้เนี่ย แล้วคันมื้อใดมื้อหนึ่งที่เฮาบ่ทนขึ้นมาเนี่ย คือเฮาสิกลายเป็นคนชั่วกับหม่องบ่ดีกับหม่องทันทีค่ะ เป็นคนเนรคุณขึ้นมาทันที ทั้งที่เฮ็ดดีมาตลอดเป็นร้อยครั้งพันครั้ง สิบ่นับค่ะ สินับเอาแต่ตอนบ่ถูกใจแค่นั้น แล้วก็มาว่าเฮาว่านั่น เผยธาตุแท้ออกมาแล้ว มึงเป็นคนจั่งซี้บ่ บ่ตุ้มน้องตุ้มเต้าติ บ่ตุ้มอ้ายตุ้มซายติ มึงคือชั่วแท้ อ้าว แล้วเฮ็ดดีมา 899 เทื่อนี่ บ่ได้นับใส่เลยค่ะ นับเอาแต่ตอนที่บ่ถูกใจเจ้าของหั้นว่าเฮาชั่วแล้ว ธาตุแท้ออกแล้ว แบบนี้มันก็สองมาตรฐานชัดๆ เลยค่ะ เจ้าก็อย่าสู่ไปเข้าข้างเขาหลาย หันมาเอาใจผู้ที่สิเบิ่งเจ้าแน่ คนที่สิเบิ่งเจ้า เขาก็บ่ได้ต้องการให้เจ้ามาอุ้มเขาอยู่ดอก เขาต้องการแค่คำถามว่า เมื่อยบ่ลูก บ่ไหวก็พอก่อน น้องนุ่งก็บ่ต้องไปซอยมันหลายดอก ให้มันยืนด้วยตัวเองแน่ แม่ก็เป็นกลาง ก็เข้าใจลูกอยู่ ขอให้เว้าส่ำนี้ค่ะ บ่ต้องมาบอกว่า โอ้ แม่รักลูกนะ พ่อรักลูกนะ แล้วก็มาโกยเอาแต่เงินนำเฮาไปซอยผู้ที่เขาบ่เป็นตาฮากทัง แล้วถามแน่ว่าลูกคนที่ทน ทนย้อนหยัง หรือตนพ่อแม่บ่อยากบอกให้พ่อแม่ผิดใจ พ่อแม่บางคนก็เอาถูกใจไว้ก่อน ถูกต้องไว้ทีหลังก็มีค่ะ